ফ্রিজ উগ্গা জাগাত দুবো, ওভারলোড গরি কিল্লাই লাইক্কুম দে? মোটা মোটা হাইবাল্লাই নে? সারা বছর তো হাইতে লাইগ্গুন। সারা বছর মাংস ন হাইতে লাইগ্গুন। আল্লাহ তো তৌফিক অনরে দিয়ে। এই যে গরিব মানুষ অনর এরিয়াত আছে দে, ইতারারে যে নিয়মত দিবার হতা অনে এ নিয়মত যদি ন দন দে, অনে খোদারে জবাব দন ফরিবো। অনরে আঁই কিছু হইতাম ন। অনর বইনরে কিভাবে কোরবানি মাংস দিবার নিয়ম, অনে তো ইয়ান ভালা গরি জানন। আলেম সাবরত্তুন তো অবশ্যই উইন্নন। অনে যে অনর বইনরে ঠগাইয়ন, ইয়ানও অনে খোদার জবাব দন ফরিবো। সো, এলাকাত গরিব, আরো গরিব যারা আছে, টোলা লইলে আইয়ে দে কোরবানির দিন ঘরে ঘরে। ইতারা যে এক্কানা গরি সলফি, এক্কানা আড্ডি দি কিনি গরি গুস্ত দি দুঁরে দিয়ো দে। অনত্তুন খোদার জবাব দন ফরিবো। প্লিজ ভাই, গুসসা ন অইয়ন আঁর হতা কি। আঁই হতা বুঝাইতাম চাইতে উইয়েন। একবার চিন্তা গরি চন তো, চোখ দুনো বন্ধ অইলে যে জাগাত জঙ্গ ফরিবো, এই জাগাত হাশরর ময়দান যিয়ান হয়, এটা যদি খোদায় যদি অনরে প্রশ্ন গইল্লে, অনর কোরবানির বিষয় নি, অনর উত্তর দিত ফারিবেন না? চিন্তা গরি চন, একবার চিন্তা গরি চন, মনত কষ্ট ন নন, একদম মনত কষ্ট ন নন। দুই দিনর দুনিয়া, এক সিধে একদিন, যাইয়ুম দে আরেক দিন, অনে একবার চিন্তা গরি চন তো। অনর কোরবানি ইবা আল্লাহর দরবারত কবুল অইবো না? সরি, এক্কানা বৃষ্টি ভিজ্জে তো এক্কানা হাঁচি আইস্যে। আল্লাহর হুকুমের বাইরে যদি কদম যে ব্যক্তি দিবো, সে ব্যক্তির কোরবানি ইবা কি আল্লাহ কবুল গরিবো মনে গরিতে লাইগন না? যদি আল্লাহ যদি কবুল ন গরে, অনর কোরবানি ইবা দনে ন দন একই হতা। ও ন হাইলে উগ্গা হতা আছে, যে দর কিনে সে দর বেচা। আবার আঁর নোয়াখালীর অনেক ভাই বইন, মা বাবা অক্কল, বন্ধুগণ অনারা আছন, অনারা বেজার ন অইয়ন। ইবা এক্কান আঁই চট্টগ্রামর ভাষা দি এক শ্রেণীর ব্যক্তি অক্কলরে বুঝাইর দি। তো যে দর কিনে এই দর বেচা অইলে তো অনর কোরবানি ইবা ন দন উত্তম। আর যদি দিবার মতন নিয়ত সঠিক থাইলে, তইলে অনর বইনর হক অনর বইনরে দিবেন, সমাজর গরিবর হক গরিবরে দিবেন, আর যারা গরিব মানুষ বাড়ি বাড়ি টোলা লই আইয়ে, তারার হক তারারে দিবেন। অনরগিন অনর পরিমাণ অনুযায়ী অনরগিন অনে রাখিবেন। ইবা অইলদে কোরবানির নিয়ম। আশা গরি বুইজ্জন। ধন্যবাদ। অনারা হন হন জাগাত্তুন ভিডিও ইবা চাইতে লাইগ্গুন, কমেন্ট গরিবেন। আর যদি বেশি ভালা লাগে, তইলে এই ভিডিও অনারা শেয়ার গরি দিবেন। ধন্যবাদ।